สวัสดีจ้าพี่น้อง มื้อนี้ป้าก็สิมายำหอยสู่กินเด้อจ้าพี่น้อง ก็สิมีใส่ตะไคร้เนาะจ้าพี่น้อง มีตะไคร้ ใบผักกูดนิดนึงจ้า ก็สิใส่พริกจ้ะพี่น้อง พริกสดจ้ะพี่น้อง ก็สิมาใส่หอมแขกจ้ะพี่น้อง ใบผักชี ต้นหอมจ้ะพี่น้อง บักนาวจ้ะพี่น้อง มื้อนี้ยายก็บ่มีน้ำปลาร้าเด้อพี่น้อง สิใส่น้ำปลา เมกาเซฟ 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 บักนาวจ้ะพี่น้อง นี่จ้ะน้ำปลา น้ำปลายาย น้ำปลาอย่างดีเลยจ้ะพี่น้อง ขวดน้อยๆ เนี่ย ขวดละ 23 บาทนะจ๊ะ นี่ก็ตามไปด้วยทิพรสจ้ะพี่น้อง เพื่อความแซ่บอีก ผงนัวจ้ะพี่น้อง บ่ใส่หลาย สองบ่วง ตะไคร้อีกนิดนึงนะจ๊ะพี่น้อง ย่านบ่เผ็ดจ้ะพี่น้อง เติมพริกป่นนิดนึงจ้ะ มาส่งเข้ากันพี่น้อง คนเล่น คนเล่น ว่าสิเผ็ดบ่จ้ะพี่น้อง แต่ว่าของจั่งซี้ยายผัดกินเผ็ดได้อยู่ ส้มตำก็กินเผ็ดได้จ้ะพี่น้อง แต่ว่าพวกประเภทแกงน่ะ หันเผ็ดนั่นยายสิกินบ่ได้ ซิมมันก่อนจ้ะพี่น้อง เป็นตาแซ่บอยู่จ้ะพี่น้อง ซิมเบิ่งแล้ว แซ่บนัวดีอยู่ หอมแขก หอม หอมแหมจ้ะพี่น้อง ซิมเบิ่งอีกก่อนจ้ะ หอมใบผักกูดจ้ะพี่น้อง คลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้ป้าทุเรียนเด้อจ้ะ ยำหอยแมลงภู่จ้ะพี่น้อง แซ่บอยู่ แซ่บๆ เด้อจ้ะ ใส่ตะไคร้หลายๆ จ้ะพี่น้อง หอมดี ห้วยนาอีกค่ะพี่น้อง ใบผักชีวางข้างๆ นำจ้าพี่น้อง จ้าพี่น้อง เป็นกับแกล้มเนาะจ้าพี่น้อง ขอบคุณค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ คลิปหน้า กดซับสไครบ์ให้ป้าทุเรียน คลิปหน้าพ้อกันใหม่เด้อจ้า ขอบคุณค่ะ